ใครบ้างที่เจอปัญหาการพรีเซนต์แล้วรู้สึกเหมือนกับว่าเขาคนฟังเหมือนบางทีไม่ค่อยตั้งใจฟังเราเท่าไหร่เราก็แบบงานของเราไงเราก็ออกไปแล้วเราก็แบบว่า hello today I would like to present หรือว่าเขาอาจจะคิดว่าเราแบบภาษาไม่ดีหรือแบบพูดแล้วมันเขาแบบหรือมันไม่น่าสนใจหรือเปล่าต่อให้เนื้อหาเลิศมากเลยนะแต่เปิดมาไม่น่าสนใจก็เป็นไปได้ว่าจะเสียผู้ฟังไปตั้งแต่แรกเริ่มแล้ว first impression ภายใน10วินาทีแรกถ้าเราไม่ได้แบบว่า wow today ladies and gentlemen ก็เหมือนกับว่าแบบมันเขาจะไม่ฟังเราเพราะเขาไม่ฟังเราเราก็ยิ่งท้อใจไม่มั่นใจไปอีก I was exactly like that and I was really really scared of giving presentation and the look in people's eye are super intimidating ใช่ไหมเขาจะแบบได้แค่นี้หรอ เขาคงไม่ได้ขนาดนั้นหรอกแต่ว่าเราเอง นะ so yes so today we're gonna talk about that of course we wanna make a great impression from the very start เราอยากที่จะทำให้เขาเห็นว่าเราก็ไม่ธรรมดานะน่าสนใจนะสิ่งที่เราจะพูดในวันนี้ซึ่งทุกเรื่องที่คนเราพูดอะทำสามารถทำให้น่าสนใจได้หมดเลยวันนี้เราจะมาเผยเคล็ดลับกันนะคะจริงๆมันมีหลายอย่างนะที่สามารถทำให้เราพูดได้เป๊ะขึ้นพูดได้ปังขึ้นซึ่งอันนี้มันมีองค์ประกอบหลายอย่างมากถ้าทุกคนอยากจะรู้จริงๆก็คือมันก็จะอยู่ในคอร์ส speak brilliantly เนาะเกี่ยวกับเรื่องของ presentation โดยเฉพาะมันจะมีอ่านเรื่องน้ำเสียงก็อย่างหนึ่งแล้ว articulation enunciation inflection เสียงขึ้นลงต่ำเนาะ stress การเน้นคำ pause เราหยุดเมื่อไหร่หยุดคำไหนหยุดตรงไหนเมื่อไหร่ถึงจะหยุด tone ขึ้นลง pace แต่วันนี้เราเรียน element หลักๆเลยคือเปิดมาปุ๊บต้องพูดอะไรเพื่อให้เขาแบบมาจ้ะฟังฉันจ้ะเลยนะคะวันนี้เอาแบบที่ทุกคนสามารถเปลี่ยนได้ทันทีปกติเวลาเราเริ่ม How do you usually start your presentation or any speech ส่วนใหญ่นะที่น้าคิดนะแล้วทุกคนตอบแบบนี้ทุกคลาสที่น้าสอน public speaking จะตอบแบบนี้ก็คือทักทาย greeting ใช่ไหมก็ไม่ผิดนะไม่มีอะไรผิดนะ greeting ใช่ไหมคะ Hello Good morning Good afternoon It's great seeing you here Welcome to this conference blah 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 and just the topic, yeah, previewing the topic. Today, I would like to talk about, today, I'm going to talk about, today, I would like to present to you something like that. And none of these are wrong. These are great. But there's something very, very important thing that could be a game changer. จะเป็นแบบตัวเขาเรียกอะไรตัวเปลี่ยนเกมอ่ะ Hook.means in English ก็คือตะขอเหนียวเกี่ยวใจนะคือตัวที่จะเป็นตัวบอกเขาว่าทำไมเขาถึงต้องฟังเราทำไมเขาถึงต้องฟังเรานะคะซึ่งฮุกเนี่ยมันจะเป็นอะไรที่ number one it incite curiosity yeah it should be something that incite curiosity maybe it's not exactly about them but it incite curiosity in some way means makes them want to knowYeah, make them want to know more about what you're going to say. Or maybe it could be something that it's contradict expectation. Yeah, it can be something that it goes against what they expect. Yeah, you could go on stage and do something that people don't expect or say something that people don't expect that they will hear it.Yeah? So that it seems like, huh, I didn't know that before. Okay, let me hear it a little bit. Or maybe something that it's relatable to them or something related to them that they should know because it's literally exactly about them. And it's for their own benefit. It's for their own good. It's to solve their problems or something like that. So these are the three main purpose of hook. But...There are many, many types of hook. เดี๋ยวเราจะฝึกไปทีละแบบวันนี้จริงๆมีหลายแบบมากเลยนะแต่นะเตรียมมาให้วันนี้ให้กับทุกคน1 2 3 4 5 6 6 hook ด้วยการที่ทุกคนจะสามารถ hook ได้ส่วนใหญ่ก็เฮ้ยต้องเปิดตัวมาอย่างน่าสนใจเข้าใจแต่ไม่รู้จะทำตัวให้น่าสนใจยังไงเดี๋ยววันนี้ไปดูกันทั้ง6แบบ Now, the first type of the hook is to startwith a question. And somebody already mentioned this, right? Is starting with a question, but not just question like, how are you?
yeah, not just question like how are you, good morning, good evening, how are you. They might not want to answer like good or like are you ready, yeah you go on. If it's a yes or no, if it's like a question that it's very general or a simple, then it's most likely that it's not number one, inside curiosity. It's not contradict any expectation. It's not leading to the topic that you're talking about. Then it's probably not working. So you want to be able to craft or select your question very carefully. Yeah, เราจะเริ่มด้วยคำถามแต่เป็นคำถามที่หนึ่งคือเกี่ยวกับ topic ที่เราจะพูดไม่ใช่คำถามอะไรก็ได้ทั่วไปเป็นยังไงคะวันงานวันเกิดที่ผ่านมาเป็นยังไงบ้างคะ you're not gonna ask that or like วันนี้เป็นยังไงบ้างคะลูกปิดเทอมแล้วหรือยังคะ you're not gonna ask that to your audience right that's small talk อันนั้นเป็นอีกโซนหนึ่งนะในการพูดคุยกันซึ่งช่วยไหมในบางสถานการณ์ช่วยได้ในการพูดคุยก่อนจะเริ่มพูดแต่นี่คือเริ่มแล้วไง5 4 3 2เริ่มแล้วนะคะเพราะฉะนั้นเราจะต้องเข้าในเรื่องแล้วแต่เข้าในเรื่องยังไงให้เกิด engagementนะคะให้เกิด engagement หรือให้เขาโต้ตอบกลับมาหรืออาจจะให้เขาได้คิดอะไรบางอย่างinteresting คิดตามคิดเพื่อเข้าเรื่องนั้นคิดเพื่อให้สงสัยต่อนะคะให้เกิด action อะไรบางอย่างที่ตัวเขาเป็นคน create ขึ้นมันเองไม่ใช่เขารับข้อมูลจากเราอย่างเดียวแต่เกิดกระบวนการของการคิดของเขาด้วยตัวอย่างเช่น and there are so many many types of questions that you can ask. For example, ask for a show of hands. ใครเป็นบ้างคะ please give me a show of hands. Like how many of you please raise your hand if blah blah blah. Or it can be a yes or no question. People say yes, people say nah. Or a rhetorical question. Get you to think but don't really need answers. Or it can be like choosing options like this or that.It could be asking for opinion ถ้าคนไม่เยอะมากสมมุติไม่ได้สเกล100คนเนี้ยสเกลแบบ10คนเนี้ยก็อาจจะถามแบบ Adam what do you think about our latest data on maybe you can do that right but it depends on the topic as well here are some examples that you can take and use and adapt a little bitLet's say that you're going to talk about a product. Let's say in a scenario that you're going to talk about product. สมมุติว่าเรากำลังจะพูดถึง product อะไรบางอย่างหรือคุณภาพหรืออะไรหรือเปรียบเทียบให้เห็นถึงคุณค่าอะไรบางอย่างสมมุตินะ Which one of these pens are you going to choose? And then maybe like, okay, which one of these pens are...Maybe like people like, oh, I like red or I like black or I get to use black more or like, oh, I don't need red pen or I already have black pen. It depends, right? And then you can add, which one of these are you going to choose if I tell you that this one you can write for for 10 years and this one you can write only for 1 year? Of course, these one, right? Something like that. You create the scenario related to the product, right? Which one of these pens are you going to use if...You had to pay 20 baht, both for these pen. Then people are gonna say, oh, any, maybe. Which one of these pen are you going to use if this one is 21 baht and this one is 20 baht, for example? People are like, oh, of course, I'm gonna choose the 20 baht. Which one of these pen are you going to choose if these 21 baht go to social workers, farmers, children's in the countryside up north something or I don't know go to the underprivileged people 21 baht and these 20 baht go to the factories that destroying environment I don't know ไม่รู้นะ made up หมดเลยนะ which one of these are you going to buyMaybe it's another question, right? So you want to, it's a little bit of like demonstrating and also asking questions. Get people to think. And sometimes you don't need answers. A lot of time you don't need answers. Yeah, you just need to get them thinking. The second question is, how many of you get so frustrated every time you have to give a presentation? How many of you get so frustrated every time you have to give a presentation? Yes?Okay, John. Okay, Alice. Adam as well. Well, personally,
for me as well, but that was months ago. Until like what about right? How many of you blah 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 asking for experience, share common problems or something like that? Or before we start, I would like to ask everyone's opinions on something something.ก่อนที่เราจะเริ่มกันนะคะ อยากที่จะได้ข้อคิดเห็นความเห็นจากทุกคนในเรื่องนี้นิดนึงค่ะคุณคิดว่ายังไงบ้างอันนี้อาจจะ maybe like small group อาจจะเป็นกลุ่มเล็กๆนะคะสามารถใช้อันนี้ได้ no Have you ever wonder why we ask you to fill out this form every single year when blah blah blah, blah or something like that Hook number two is stating facts or statisticsBut not just any facts or statistics. Facts คือข้อเท็จจริงนะคะ Hook ที่สองคือใช้ข้อเท็จจริงอะไรบางอย่างหรือตัวเลขสถิติอะไรบางอย่างที่ว้าวเป็นสถิติที่ไม่ใช่แค่แบบจากที่เห็นบนกราฟนะคะมันจะเป็นเมนูนะคะแต่ดึงไอ้ส่วนที่มันน่าสนใจที่สุดออกมาโชว์อะไรที่เขาไม่ได้คาดว่ามันจะเป็นแบบนี้หรือมาในรูปแบบที่มันอาจจะเป็นแบบคือถ้าปกติมันอยู่ในเปเปอร์ทั่วไปมันอาจจะก็เรียงตามเปเปอร์ทั่วไปสมมุติว่ามีทั้งหมด10แฟกต์ทั้งหมดที่เราจะต้องพูดวันนี้ดึงไอ้ที่มันแบบน่าสนใจที่สุดอ่ะขึ้นมาพูดก่อนเหมือนไฮไลท์วิดีโออะไรแบบเนี้ยค่ะ Yeah so for example to give you the picture of it yeah so you go on stage and you start by saying maybe you could be like good evening thank you for coming today I would like to start with a question yeahhow much money do you think we have spent on last year สมมุตินะอันเนี้ยเราเป็นฝ่ายอะไรดีอ่ะฝ่าย I don't know HR maybe I don't know some like let's say you work on and then you're trying to tell people to use less paper or printed documents and try to use soft copy instead. Email each other instead of printing documents to give other people. ก็คือใช้กระดาษให้น้อยลงอ่ะปริ้นน้อยลงสมมุตินะใช้กระดาษให้น้อยลงหรือว่าใช้หมึกให้น้อยลงหรือใช้หมึกให้น้อยลงหรือกระดาษให้น้อยลงอะไรเงี้ยแล้วก็แทนที่จะเป็นอย่างนั้นก็ส่ง soft copy อ่ะส่งเป็นแบบอีเมลให้ดูแบบดูในคอมกันดีกว่าอะไรเงี้ยลดทรัพยากรไปเยอะสมมุติว่านะต้องการรณรงค์ให้ทุกคนลดการใช้กระดาษหรือลดการใช้หมึกนะ How much money do you think we have spent on paper or how much money do you think we have spent on ink the printer ink last year just last year alone how much do you think we have spentpeople might say 50,000 มั้ยไม่รู้นะอันนี้แบบนึกขึ้นมา 50,000 maybe 50,000 or like 20,000 or 80,000 and then you just like 200,000 baht last year สมมุตินะไม่รู้ 200,000 เลยมั้ยไม่รู้เหมือนกันนะ 200,000 baht last year and do you know that for that amount of money we can buy 10 ping pong tablesWe can buy a new monitor screens of 50 inches for all our meeting rooms. We can buy a lot of 10 company dinners for all departments. We can buy blah, blah, blah. We can buy like HD monitor screens. We can buy iPhone for all like staff or I don't know, something like that.But you use this analogy, you use this statistics in order to startle people, in order for people to, oh really? Wow, I never thought about that. Something like that. Or this is from TED Talk from George Soto. He said, one out of three people sitting in this audience will be diagnosed with some type of cancer.Am I gonna get cancer? Am I one or three? I'm not sure. Of course, it's just like maybe like 30%, 35% of everybody get some type of cancer every single year. Okay, it's fine. Like, yeah, we know like a lot of people get cancer. But if you state it in the way, you turn it in the way that it's like one out of three people sitting here.จริงๆก็คือ on average นั่นแหละแต่บอกว่า1ใน3ของคนที่นั่งอยู่ฟังอยู่ตอนนี้ในเนี้ยมีคนฟังอยู่ตอนนี้700คน1ใน3ของคนในเนี้ยทำไมแช่งกันวะจะมีโอกาสที่จะมีที่จะเป็นโรคมะเร็ง Something about question you can combine it
Yeah, for example, the question, which one would you choose? Maybe. Or three of them, which one of you choose? Or which one do you think many people choose? อย่างนี้ก็ได้สมมุติว่าเราจะ show stats, show facts อะไรบางอย่างแล้วเราอยากบอก research ของเราให้ดูหรือเราไปอ่านงานวิจัยมาแล้วเขาจัดกลุ่มมาแล้วเราอาจจะทำ marketing research ก็ได้นะอาจจะเป็น marketing research for example which one of these group of people or which option do you think people select the most or people go for the most yeah and they could be like oh maybe people who oh maybe this choice maybe this one okay let me tell you here we know thatThis group, okay, John is correct. Alice, almost. อะไรประมาณเนี้ยก็คือเล่นกับ participant ได้เพิ่มเติมด้วยอย่างเงี้ยนะคะแทนที่จะบอกว่า I have read from the paper group number one, group number two, group number three. Instead of reporting, you're telling a story or you're presenting. And presenting and reporting are two different things, yeah? Presenting, you make it interesting. Reporting, you make it accurate. ทำไมพูดได้เท่ต่างนะคะ something like that alright hook number three is problems or opportunities you want to present with a relatable problems or opportunities for example something that it could be something that related to people and this could be in the form of questionIt could be a rhetorical question. It could be asking a question again. But it's not just any question. It's problems or opportunities kind of questions that people, your audience listening to this right now, are most likely to have these problems. For example, has this problem ever happened to you? ทุกคนเคยเจอปัญหาแบบนี้ไหมคะคุณกำลังประสบปัญหาแบบนี้ใช่หรือไม่ส่วนใหญ่โฆษณาใช่ไหมคะจอร์จกับซาร่าทีวีไดเรกทั้งหลายคุณกำลังประสบปัญหาแบบนี้ใช่หรือไม่แล้วเราก็หันไปฟังประสบปัญหาอะไรอ่ะ ใช่ไหมคะso you want to be able to connect to the target groupwith a common problem as soon as possible เราอยากที่จะ connect ว่านี่แหละคือ audience เราและเขามีปัญหาแบบนี้เขาควรฟังตั้งแต่แรกนะคะว่านี่แหละที่เราจะพูดต่อไปจากเนี้ยเป็นสิ่งที่เขาจะสามารถเอาไปแก้ปัญหาได้นะคะ Has this ever happened to you? Has this struggle or maybe you can share like okay I always struggle every time when I have to give a presentation in English Has this ever happened to you? Right? Or maybe who struggle every timeyou need to give a speech in English. Who struggle every time you need to change tire? Do you have problems of communicating to English native speakers? I don't know, something like that. Any problems that you want to fix, yeah? Any kinds of problems that you think it's related to the speech and that speechGoing to give more information, going to give some ideas for people to start solving their problems. That's where you want to say it. And if you notice, every video, the short video of Farang Ang Mo, always start with a problem. Always start. ทุกคนหลังจบไลฟ์เนี้ยทุกคนไปตามไล่ดูไอ้นี้ได้เลยไลฟ์ของวิดีโอของนะมันจะเริ่มต้นด้วยอย่างนี้เกิดปัญหาจำคำศัพท์ไม่ได้เกิดปัญหาพูดพรีเซนต์แล้วไม่มั่นใจเกิดปัญหาพูดไปแล้วติดขัดเกิดปัญหาออกเสียงไม่ชัด or something like that because I know these are the problems that you're having and I know that whatever I'm gonna say next are the solutions that are going to help you solve your problems นะคะอันนี้จะเหมาะกับ speech ที่มันเป็น problem solution หรือวิธีการ hook number 4is anecdote or story. Anecdote is pretty much like a story, but it doesn't have to be once upon a time in a faraway kingdom, there's a little princess who is the most beautiful. It doesn't have to be like that. It can be a flash of memories. It can be a flash.
a flashback a flash มาจากไหนวะ a flashback it can be like a scenario it can be just a theme it can be a made up story it doesn't have to be from beginning to the end คือไม่จำเป็นต้องแบบเริ่มต้นแล้วก็ happily ever after ไม่จำเป็นนะคะก็เป็นเรื่องส่วนตัวก็ได้หรืออาจจะเป็นแบบเหตุการณ์ของเราเหตุการณ์หนึ่งก็ได้ที่สามารถที่จะคอนเนคกับเรื่องราวของเราได้นะคะอาจจะเป็นเรื่องที่สร้างขึ้นมาเองก็ได้นะนะคะที่สะท้อนให้เห็นถึงเรื่องที่มันเหมาะกับสปีชของเราถ้าสมมตินะอันนี้ example this is my example yeah ถ้าสมมติว่านะจะพูดถึงเรื่องของ motivating everybody can learn a language and there is no such thing as a hard language so this is my story I will go on to it For English skills, I was considered dumb and dumbest by my second grade teacher. She called me out to answer the question, which undoubtedly I could not answer. She told me that if I couldn't answer it, she would use this marker, this big black marker like this, and write all over my face as the punishment.I was humiliated. Everybody in the classroom was either laughing or pitying me. I cry all the way back home, but my mom told me this one secret that changed my life. I am now an educator helping millions of people learn English for their career development and pursue their goals with this skill set. And I'm here to tell you how you can do it too.ปมือให้ตัวเองนั่นแหละค่ะ It doesn't have to be like this is like a made like of course it's a true story made a little bit more dramatic than necessary but of course not every speech needs to be motivating not every speech need to be abstract it depends on the speech or presentation as wellYeah, so this is pretty much applies to more like a speech-like rather than a work presentation. But can you use anecdote for a presentation? Absolutely, yes. ใช้ได้ไหม? ได้เสมอเลยค่ะ ได้เสมอเลย. อาจจะเป็นเหตุการณ์หนึ่งก็ได้ สมมตินะ เราเล่าให้ฟังถึงวิธีการ communicate กับคนในที่ทำงานให้ดีขึ้นสมมุตินะเราเป็น HR แล้วเราจะต้องแบบพรีเซนต์ในเรื่องของการคอมมิวนิเคตกับคนในที่ทำงานให้ดีและมีประสิทธิภาพมากยิ่งขึ้นฉันก็จะบอกว่าสวัสดีค่ะวันนี้คณะนะคะจะมาพรีเซนต์ในเรื่องของการคอมมิวนิเคตกับคนในที่ทำงานให้ดีขึ้นนะคะ number 1 number 2 number 3 number 4นะคะแล้วก็หวังว่าทุกคนจะสามารถคอมมิวนิเคตได้ดีขึ้นกลับไปทำงานได้ค่ะ instead of doing that you want to say 10 years ago I learned a great lesson. I was in a conflict with this. If only had I asked this person, it wouldn't happen at all. คือเล่าเป็นเรื่องราวสั้นๆของตัวเองก็ได้เหมือนกันที่มันจะคือคนเนี่ยชอบรู้เรื่องคนอื่นมันเป็นเรื่องปกติคนเนี่ยถ้าเทียบ facts ถ้าเทียบข้อมูลอะที่เป็นข้อมูลแบบข้อมูลดิบๆอะคนจะชอบรู้เรื่องที่มันเป็นเรื่องของคนมากกว่าอยู่แล้วใช่ไหมคะเพราะฉะนั้นเราต้องเล่นกับสมองของคนในเรื่องนี้ว่าคนน่าจะอยากรู้เรื่องอะไรแต่ไม่ใช่แบบตอนที่หนูอายุ7ขวบนี่นะคะหนูก็มันไม่ต้องลงไปในรายละเอียดแบบอย่างนั้นใช่ไหมก็คือเอาอันที่เรารู้สึกว่ามันเป็นแค่ฉากนี้ซีนนี้ช่วงเวลานี้ปรับนิดหน่อยตัดรายละเอียดออกตัดรายละเอียดออกเอาแค่ essential อย่างเดียวเสร็จแล้วมาใส่ปุ๊บแล้วดึงเข้าเรื่อง hook number 5 ladies and gentlemen quotesAnd I know that we don't use it a lot because we think it's cheesy. ใช่ไหม คือบางทีเรากลัวว่ามันจะแบบ สตอรี่ก็โคตรดรามาติกแล้วถ้าโอ้โหขึ้นต้น you never say you on อะไรนะ you will never say yes if you only say no. เฮ้ยแอบแสกไปไหมอะไรพรีเซนต์มาจะพูดอะไรก็พูดมาแต่จริงๆมันมีมันไม่ใช่แค่ดูแบบอย่างเดียวนะคะจริงๆมันคือการสร้าง credibility ให้กับ speech เราด้วยนะมันคือการสร้างความน่าเชื่อถือให้กับข้อมูลที่เรากำลังจะพูดต่อไปเพราะ quote ที่เราเลือกมาหนึ่งอะเราไม่ได้เอา quote อะไรมาก็ได้นะเราไม่ใช่เอา quote แบบ work hard and be nice to people อะไรเงี้ยมันก็ไม่จำเป็นจะต้องแบบอะไรก็ไม่รู้มาใช่ไหมเราก็จะเลือก quote ที่มันเหมาะกับ context ในบริบทนั้นๆนะคะ
คำคมที่เสริม credibility เนี่ยจะเป็นคำคมที่มาจากคนแบบอย่างเงี้ยคนที่แบบว้าว Bill Gates, Henry Ford, I don't know, like a Barack Obama, Jeff Bezos, Elon Musk or someone like that, right? คือเราอะต้องการที่จะเริ่มต้นมาที่แบบเฮ้ยเราไม่ได้พูดเองเนี่ยคนอุ้ยคนฉลาดฉลาดเนี่ยเขาพูดไว้ฉันก็เลยเอามาแบบฮะพอยต์ของเราก็จะดูแบบมีอะไรขึ้นมาทีเดียวเพราะว่าเราไม่ได้พูดเองนี่บิลเกตส์พูดนะจ๊ะเลยนะคะ for example เหมือนเราไม่ได้ made อันนี้เองอ่ะเราแค่มาขยายต่อให้ฟังเฉยๆแต่ว่าเปิดเริ่มต้นด้วยอู้จริงเหรออ๋อเฮนรี่ฟอร์ดบอกว่าอย่างนี้ดีเหรอนะ for example a business that makes nothing but money is a poor businessนะสมมุติว่าอันนี้เรากำลังจะพูดเรื่องสมมุตินะสมมุติว่าเรากำลังจะพูดเรื่อง CSR project ชวนทุกคนเสนอ propose CSR project เราอยากทำเรื่องนี้การประหยัดพลังงานนี่สมมุตินะครับแทนที่เราจะบอกว่า today I would like to present about this CSR project I think it will be very good for our image to the public แค่นั้นเศร้าเนาะเราก็แบบ good morning everyoneHenry Ford once said, "A business that makes nothing but money is a poor business." That is why, ladies and gentlemen, today I would like to present to you our newest or it could be maybe you're discussing about the complaint or the feedback from your customers. สมมตินะว่าเป็น topic ที่แบบไม่มีใครอยากฟังอ่ะคือไม่มีใครอยากรู้ว่า customer แบบ complain มาว่าอะไรแล้วก็ส่งบิลเกตไปก่อนเลยจ้ะYour most unhappy customers are your greatest source of learning. And today, ladies and gentlemen, we are going to have great lessons for our growth this year. And that is the feedback. Or you can be launching a product upgrade or a second version of the product. And you can say, if you're not embarrassed by first version of your product, you have launched it too late. Yeah.Something like that. So instead of saying by yourself or finding the cool words to start, use quotes from other people that it's related. The easiest way is to go on Google. And let's say if you're talking about environment, you go like environment quote. สมมตินะเราทำเรื่อง CSR อะไรบางอย่างเราก็พิมพ์ environment quotes. เราพูดถึงเรื่อง energy saving แล้วก็ไป energy quotes. เราพูดถึงเรื่อง education แล้วก็ education quotes. อะไรก็ว่ากันไป Number 6, ladies and gentlemen. I keep saying ladies and gentlemen. Hook number 6 is if or imagine statement. If or imagine statement.Something to get people thinking. And this could be a statement or this could also be a form of a question. เป็นอะไรที่ทำให้เขาคิดตามเนาะแล้วคิดตามออกมาวงเล็บดอกจัน38ดอกนะคะคิดตามแล้วออกมาเป็นผลลัพธ์ที่เขาอยากได้อันนี้มีอันนี้ไว้ด้วยนะดอกจัน38ดอกนะฮะคิดตามแต่คิดตามเป็นผลลัพธ์ที่เขาคาดหวังเขาอยากได้หรือเป็นแบบ purpose ของเขาเป็น interest ของเขาก็ต้องเลือกในสิ่งที่มัน relatable กับเขาเนาะด้วยนะครับ for example what if I tell you that we can cut the cost of blah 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 by half with this method สมมติว่าเรารู้อยู่แล้วคนเหล่านี้เป็นคนที่คอนเซิร์นเกี่ยวกับเรื่องนี้เพราะฉะนั้น audience analysis ก็ยังจำเป็นอยู่นะมีฮุกก็ต้องมี audience analysis ฉะนั้นต้องดูว่าเราคุยกับใครแพลตฟอร์มไหนด้วยนะคะแต่ว่าอย่างเงี้ย what if I tell you ถ้าเราบอกว่าคุณสามารถทำแบบนี้ด้วยวิธีนี้ได้ล่ะยังไม่ได้บอกว่าทำได้หรือไม่ได้นะแต่ถ้าบอกว่าToday, how we can cut the cost of... Today, I would like to present about the method that we can cut the cost by half. มันก็เหมือนกันนะมัน message เหมือนกันเลยนะแต่พอมันมีคำว่า what if อ่ะมันนึกถึง possibility มากกว่าไม่รู้มันเป็นอะไรมันคือการเล่นคำ มันคือการเล่นคำถ้าเมื่อไหร่มันมาเป็น statement ธรรมดาที่มียาวๆปุ๊บคนเหมือนมันต้องมีตัวเปิดช่องลับอะไรบางอย่างในสมองอะไรประมาณนี้ค่ะ or it could be another example imagine if we could increase our sales by 30% for example 30% with this upselling technique
imagine if we could do this. I'm not saying we could, but like, what if we could? Would you like to hear it? Of course. อะไรประมาณนี้ยังอะยังไม่หมดนะคะ It's not just that. Of course, the part of introduction. Usually in introduction, you have these three part. The hook comes first because there's this thing technically that 7 seconds, the first 7 seconds of your presentation should be able to hook your audience right away or otherwise you miss this opportunity for the rest of your speech. No. ก็คือถ้า7วินาทีแรกยังไม่ได้ใจเขาเป็นไปได้สูงมากว่าเขาจะหายไปเหมือนนั่งอยู่ในนั้นแต่ว่าหรืออยู่ในซูมนั้นอยู่ในเว็บินาร์นั้นในคอนเฟอเรนซ์นั้นแต่เขาไม่ได้สนใจเราเลยนะเป็นไปได้เพราะฉะนั้นอันนี้เราเริ่มเก็ตไอเดียกันมากยิ่งขึ้นแล้วนะแต่ไอประเด็นก็คือไอเลือกก็เรื่องหนึ่งรู้และมีไทป์อะไรบ้างเลือกให้เหมาะกับสปีชเราก็เรื่องหนึ่งแล้วปรับคำให้มันเข้าก็อีกเรื่องหนึ่งแล้วและมีบริดจ์อีกโอ้บริดจ์คืออะไรนะคะไอ้ที่อยู่ระหว่างอะระหว่างว่าฮุกแล้วแหละ imagine if I could be a millionaire แต่เชื่อมยังไงให้มันเข้ากับสิ่งที่เราจะพรีเซนต์อย่างเงี้ยอันนี้ก็สำคัญเหมือนกันว่าให้มันไหลไปยังไงให้มันสมูทโดยที่มันไม่ได้ดูเป็น2เรื่องอะเช่นแบบ Bill Gates once said blah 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 today I would like to talk about แล้วก็จบเลย ดูเหมือนแบบ impact หายไปเอ้าต้องปล่อยทิ้งเลยเพราะฉะนั้นเราต้องการมีตัวเชื่อมที่ยังคงทำให้มันสมูทแลนด์เข้ามาสู่ท็อปิกของเราได้ดูเป็นเรื่องเดียวกันด้วยนะคะ seamless สุดท้ายก็คือเราจะต้องให้ preview หรือ outline ซึ่งส่วนใหญ่เราจะทำแบบนี้กัน today I would like to talk about today I would like to present about today the topic of my presentation is อันนี้คือ preview กับ outline ซึ่งเราก็สามารถปรับได้อีกให้มันน่าสนใจมากยิ่งขึ้นได้อีกนะคะมันยังมีอีกมากมาย along the way คือแน่นอนคือเปิดมาน่าสนใจแล้วแต่ along the way เนี่ยทำยังไงให้เขายังคงอยู่กับเราเรื่อยๆในทุกๆจุดทุกๆจุดทุกๆจุดนะทำยังไงได้บ้างซึ่งอันเนี้ยถ้าเป็นในคอร์สนะจะสอนลงลึกในเรื่องของการทั้ง captivateมันไม่ใช่แค่ข้อความอย่างเดียวด้วยมันคือน้ำเสียงของเราด้วยเราเน้นคำตรงไหนขึ้นลงตรงไหนเสียงลงเสียงต่ำเสียงดังเสียงเบาตรงไหนนะคะ Craft message ยังไงและนอกจากนี้นะคะเข้าถึงช่วงของการโปรโมทคอร์สใหม่ของเราอย่างเป็นทางการค่ะเขาไปโดนตัวไหนมานะคะอันนี้ทั้งหมดสำหรับใครนะคะที่โอเคมีฮุกและเข้าใจได้แล้วแต่อยากที่จะลงลึกไปต่อเลยในเรื่องของการที่จะพรีเซนต์แล้วก็พับลิกสปีกิ่งให้มันเป๊ะให้มันปังมากยิ่งขึ้นให้เป็นมืออาชีพมากยิ่งขึ้นสะกดคนฟังให้เราไม่อยากขึ้นบนเวทีแล้วไปในลักษณะหรือพูดแบบจะต้องพูดทีแล้วมีความรู้สึกเหมือนแบบเหมือนเขาต้องมานั่งทนฟังเราหรือแบบเราก็พูดได้บ้างไม่ได้บ้างหรือแบบเฮ้ยเรื่องที่เราพูดอะโคตรดีเลยนะแบบตอนเราเตรียมเราก็รู้สึกว่ามันดีแล้วนะเราใส่แบบกับข้อมูลอะไรที่เราไปในระหว่างpresentationไปเยอะมากเลยอะแต่พอเราพูดปุ๊บเรารู้สึกเหมือนคนไม่สนใจเรามากขนาดมันเสียใจนะ cause I experienced that too I could totally understand that right เพราะฉะนั้นสิ่งที่คณะจะให้ในคอร์สนี้นะคะเป็นคอร์สที่เปิดใหม่ล่าสุดเลยนะคะอันนี้เป็นคอร์สชื่อว่า speak brilliantly excel at public speaking and presentation in Englishอันนี้คือ sound effect ซึ่งคอร์สนี้นะคะมันจะลงลึกฮุกเนี่ยเป็น 1% ไม่ถึง1% นะคะที่เราสอนอยู่ในนั้นแต่จริงๆมันจะมีทั้งยูนิตเลยที่เราสอนเกี่ยวกับเรื่องการสะกดคนฟังโดยเฉพาะนะคะมันจะมีอีกหลายเทคนิคเลยที่เราจะสามารถทำได้เพื่อให้คนอยู่กับเราได้นานๆแล้วมันไม่ใช่แค่คำศัพท์มันไม่ใช่แค่แกรมมาอีกต่อไปแล้วอะทุกคนคะเพราะฉะนั้นอันเนี้ยเป็นคอร์สออนไลน์ที่เราไม่ได้สอนแค่ใช้ประโยคอะไร today I would like to present good morning good afternoon good evening ทุกคนรู้หมดแล้วนะว่าที่ถ้าดูมาถึงจุดนี้แล้วนะนะคะ so what we teach you in this course is actually how you build your confidence it's not the sameConversational English and public speaking English are two different things. นะคะ มันเป็นคนละเรื่องกันเลยนะคะ So you want to be able to have enough confidence and there are steps confidence and there are steps that you can take. อะไรที่เป็น do and don't อะไรคือไม่ควรทำก่อนขึ้นเวทีอะไรต้องทำเลยจำเป็นสำหรับก่อนขึ้นเวทีอาจจะไม่ต้องขึ้นเวทีก็ได้อาจจะเป็นแบบแค่แบบก
ก่อนที่จะประชุมแล้วจะพรีเซนต์หรือแบบจะไปเจอลูกค้าจะพรีเซนต์อะไรเงี้ยต้องเตรียมตัวยังไงบ้างทั้งหมดเลยนะคะ How to speak like a pro ซึ่งอันเนี้ย speak like a pro เนี่ยน้ำเสียงสำเนียงออกเสียงการขึ้นลงเพจต่างๆใส่ไว้ในนี้หมดเลยนะคะมันลงลึกมากๆอันนี้เป็นคอร์สที่ลงลึกมากๆมากกว่าเรื่องของประโยคคำศัพท์และ grammar มากๆนะคะอันนี้ create your compelling content for example how you can write your script hook เนี่ยเป็นจุดหนึ่งในนี้กับในนี้นะคะ captivate your audience ทำยังไงให้เขาฟังแล้วเขารู้สึกว่าไม่เบื่อนะฟังได้เรื่อยๆฟังได้นานๆอุ้ยแล้วแบบฝันมาว่าอุ้ยเปิดมาปุ๊บแล้วรู้สึกว่าน่าฟังเลยตั้งแต่เริ่มต้นทำยังไงได้บ้างนะคะแล้วก็สุดท้ายอันนี้เป็นยูนิตที่นะทำพิเศษคือตอนแพลนอาจจะยังไม่ได้มีเรื่องนี้แล้วใส่อันนี้พิเศษมาเพราะว่าตอนนี้มีหลายๆคนที่ต้องขยับมาซูมมีติ้งต้องมาเว็บินาต้องมาแบบอะไรที่มันเป็นออนไลน์มากยิ่งขึ้นเพราะฉะนั้นเราจะทำยังไงให้ออนไลน์พรีเซนเทชันออนไลน์คอมมิวนิเคชันของเรายังคงได้ผลเอฟเฟกตีฟไม่แพ้กับการเจอตัวต่อตัวทำยังไงได้บ้างนะคะI've been doing this online business for the past years, for the past 4 years. So I hope that I have quite a lot of insights to be able to share with you on how you can create your content. นะคะ ซึ่งอันเนี้ยเป็นคอร์สที่ไม่ได้เหมาะกับทุกคนนะคะ อันนี้แจ้งทุกคนก่อนนะเพราะว่ามีคนถามเข้ามาเยอะมากเลยว่าแล้วคือเรียนได้ไหมสอนคำศัพท์กี่เท่าไหร่หรือแบบมันจะเหมาะกับเราไหมพอดีเราอยากปูพื้นฐานด้วยแต่เราก็อยากมั่นใจเวลาพูดกับคนเยอะๆด้วยอะไรอย่างเงี้ยนะคะซึ่งอันเนี้ยจะเป็นคอร์สที่ไม่ได้เหมาะกับทุกคนนะคะไม่ได้เหมาะกับทุกคนไม่จะไม่เหมาะกับคนที่เป็น beginners นะคะเพราะว่า I'm teaching this course I'm gonna talk in English now I'm teaching this course it will be 70-80%in English, yeah. Everything will be in 70-80% in English because I want you to really immerse in English so that you can, after watching 1 hour, 20 minutes of the video lessons, you can come out and start speaking in English more, นะคะ ซึ่ง เพราะฉะนั้น แล้วมันก็จะมี explanation ต่างๆ มันจะเป็นภาษาอังกฤษได้ดีกว่า And you probably know that I express myself in English better. ใช่ไหม คือน้าสามารถอธิบายตัวเองเป็นภาษาอังกฤษได้ดีกว่า เพราะฉะนั้นยิ่งเป็นคอร์สเนี้ยเป็นคอร์สที่นะรู้สึกว่าน้ำมีของให้เยอะทุกวันน่าจะจดอะไรไอเดียใหม่ทุกอันเพื่อเอามาใส่ให้เรื่อยๆเรื่อยๆเรื่อยๆ because I've been in this field for the past 10 years yeah in public speaking presentation emceeing hosting shows all these things so number of things that I can share with you เพราะฉะนั้นอันนี้จะไม่เหมาะกับ beginner เลยนะคะแล้วก็ไม่เหมาะกับคนที่ไม่ยังไม่น่าจะได้ใช้ presentation หรือไม่ยังไม่ได้ต้องพูดแบบเป็นขึ้นเป็น speech อะไรหรือ present อะไรเร็วๆนี้เพราะว่ามันเหมาะกับคนที่จะได้พร้อมปรับใช้งานเลยเพราะว่าวิดีโอ lesson ที่นะเตรียมไว้ให้ทั้งหมดเนี่ยมันจะเป็นวิดีโอ lesson ที่เหมาะกับคนที่พร้อมใช้งานมันเหมาะกับการพร้อมใช้งานเลยทันทีเพราะฉะนั้นอันเนี้ยจะเหมาะกับคนที่อยู่ใน intermediate to advanced level นะคะ intermediate to advanced level พอใช้ภาษาได้อยู่แล้วในการสนทนาทั่วไปเอาตัวรอดได้อยู่แล้วใช้ภาษาอังกฤษอาจจะเป็นใช้ภาษาอังกฤษในการทำงานบ้างอยู่แล้วหรือว่าพูดภาษาอังกฤษเพื่อการสนทนาเอาตัวรอดเนี่ยไม่มีปัญหาแต่ต้องการที่จะขึ้นเวทีหรือพูดกับคนมากๆเนี่ยหรือสร้าง speech ที่มันเป็นอะไรที่มันดึงดูดคนมากยิ่งขึ้นดู professional มากยิ่งขึ้นดูแล้วอุ๊ยคนนี้ใช้ภาษาอังกฤษได้อย่างมืออาชีพอะไม่ใช่แค่คล่องนะมืออาชีพนะคะแล้วก็มันดูแบบโดดเด่นออกมาซึ่งอันเนี้ยมันจะเป็นของ intermediate และ advanced ที่เป็นคนที่ต้องใช้ presentation หรือ public speaking อยู่แล้วคือได้พูดจะได้พูดอยู่แล้วหรือแพลนว่าปีนี้มีแพลนที่อยากที่จะสื่อสารกับคนที่เป็นอะไรอะชาวต่างชาติมากยิ่งขึ้นอยากที่จะขยายตลาดมากยิ่งขึ้นขยายธุรกิจมากยิ่งขึ้นอยากที่จะพรีเซนต์งานหรือว่าขยายผลงานต่อไปที่ต่างประเทศมากยิ่งขึ้นหรือบางคนที่มีทักมาส่วนตัวก็มีเหมือนกันที่เป็นคนที่อยากทำคอนเทนต์น่ะคือเป็นคนที่อาจจะทำเพจอยู่ทำช่อง YouTube ทำอะไรก็ตามที่เป็นภาษาไทยแล้วแต่ว่าอยากทำคอนเทนต์เป็นภาษาอังกฤษมากยิ่งขึ้น My dream is this Let me tell you I have a dream My dream is that
คนไทยอ่ะเก่งอ่ะทุกคนคนไทยอ่ะแบบเรา undoubtedly มากๆเลย you unsurprisingly you guys are really really good like everybody is very good at something ทุกคนมีความสามารถแบบเก่งในหลายๆเรื่องมากๆเลยอ่ะแล้วยิ่งนาสอนแล้วเจอนักเรียนแต่ละคนนะโอ้โหแต่ละงานที่เขาทำเนี่ยไม่ธรรมดาเลยนะแต่ประเด็นคือเราไม่สามารถ communicate แบบ professionally อ่ะกับคนที่เป็น audience of the world ได้อ่ะเพราะฉะนั้นเราจะสามารถ communicate งานที่เราทำอ่ะความสำเร็จงานวิจัยของเราproduct ของเราทุกอย่างแบบคอนเทนต์ของเราได้เฉพาะกับคนไทยทำยังไงให้เราสามารถขยายผลร้อยเท่าพันเท่าอ่ะไปสู่คนที่เป็น audience of the world ได้ global audience ได้นะคะอันนี้จะเหมาะกับคนกลุ่มนี้โดยเฉพาะไม่เหมาะกับ beginner ไม่เหมาะกับคนที่ปูพื้นฐานไม่เหมาะกับคนที่แค่อยากพูดให้คล่องนะคะจะเหมาะกับคนที่มี purpose ในการใช้แบบนี้เพื่อขยายงานของตัวเองหรือว่าอยากที่จะผลิตคอนเทนต์อยากที่จะสื่อสารเป็นภาษาอังกฤษได้อย่างโปรมากกว่านะคะอ่ะซึ่งอันนี้จะเป็นคอร์สที่เราสอนเป็นวิดีโอเลสซั่นนะคะเหตุผลที่ต้องเป็นวิดีโอเลสซั่นเพราะว่าน้าอยากให้เป็นอะไรที่ทุกคนสามารถกลับมาทวนได้ใหม่เสมออันนี้เป็นทักษะที่ทุกคนจะต้องได้กลับมาดูมันซ้ำๆๆๆอ่ะนะคะเพราะฉะนั้นคอร์สเนี่ยจะเป็นคอร์สที่ทุกคนสมัครครั้งเดียวคือสมัครครั้งเดียวแล้วน้ำไม่อยากให้ทุกคนมีเวลาจำกัดนะอยากให้ทุกคนกลับมาทวนใหม่เมื่อไหร่ก็ได้ก็คือสมมติว่าเราเรียนไปครั้งหนึ่งแล้วเราอาจจะยังไม่ได้ใช้คุกในเรื่องของ imagine statement แล้วสมมติ maybe นะ6 months หรือ6เดือนหรือ1ปีข้างหน้าทุกคนอาจจะต้องแบบอุ๊ยเราอาจจะต้อง present อะไรที่มัน abstract มากยิ่งขึ้นแล้วเราอยากจะกลับมาเรื่องคุกอันนี้เราจำไม่ได้แล้วมันมีตัวอย่างอะไรบ้างนะอุ๊ยหายไปแล้วดูไม่ได้แล้วอย่างเงี้ยเพราะฉะนั้นนะอยากให้ทุกคนมี access ในการได้อันเนี้ยซ้ำๆๆๆถ้ามันเป็นไลฟ์แบบเนี้ยทุกคนจะกลับมาดูลำบากแต่ถ้าเหมือนเป็นวิดีโอ lesson มันเหมือนทุกคนเป็นหนังสือแล้วทุกคนแค่ bookmark แล้วก็อยากจะกลับมาทบทวนเมื่อไหร่ก็สามารถกลับมาได้เพราะทักษะมันคือการได้ทำซ้ำๆๆๆเราไม่สามารถที่จะ take ทุกอย่างแล้วเอามาใช้ทีเดียวได้แต่เราอยากให้ทุกคนมีทักษะเนี้ยแล้วก็กลับมาทวนดูได้ง่ายๆเพราะฉะนั้นมันเลยต้องเป็นวิดีโอเลสซั่นเพื่อให้เหมาะกับ practical use มากที่สุดนะคะคอร์สนี้ไม่ได้มีออนไลน์คอร์สนะคะมีออนไลน์คอร์สบวกกับเอกสารให้ด้วยนะคะแล้วก็สำหรับใครที่ต้องการฝึกชื่อจริงๆออนไลน์คอร์สก็ค่อนข้างครบถ้วนในเรื่องของเนื้อหาทุกอย่างที่จะต้องรู้อาจจะอยู่ในออนไลน์คอร์สหมดแล้วทั้งหมดเนี้ยจะอยู่ในออนไลน์คอร์สอยู่แล้วนะคะแล้วก็มีเป็นไกด์บุ๊กให้ด้วยนะคะเป็นเหมือนอีบุ๊กให้ด้วยนะคะแต่มันเหมือนแบบคุณรู้ท่าออกกำลังกายแล้วคุณรู้ว่าคุณต้องกินอาหารอะไรเพื่อให้สุขภาพดีแล้วแต่ใครที่ต้องการฝึกแบบจริงจังเข้มข้นฉันต้องได้เลย1เดือนฉันอยากเห็นผลแบบว่าปึ๊บเลยแล้วอยากให้มีคนช่วยดูช่วยปรับให้จะเป็น private coaching ค่ะ VIP private coaching เนี่ยมันเหมือนนะเป็น personal trainer ให้ยกอย่างนี้นะคะยกอย่างนี้นะคะด้านหลังนิดนึงค่ะ เหมือนออกกำลังกายเลยไม่ใช่ ถ้าทุกคนถ้าสมมติว่าทุกคนเรียนอันเนี้ยถามว่าเนื้อหาทั้งหมดอยู่ในนี้อยู่แล้วนะคืออันเนี้ยนะจะลงลึกเฉพาะบุคคลในเรื่องของการแบบว่าถ้าใครที่เคยเรียน private กับนะก็จะรู้ว่านะจะลงลึกเรื่องของน้ำเสียงหยุดตรงคำไหนหยุดตรงประโยคท่อนไหนเน้นคำไหนขึ้นลงยังไงเปลี่ยนคำที่ใช้ไหมย้ายวลีนี้มาตรงนี้ไหมใช้คำเชื่อมแบบนี้ไหมอ๋อนั่งแบบนี้นะคะอ๋อลองใช้มือแบบนี้ไหมคะที่สำคัญเลยที่สำคัญเหนือสิ่งอื่นใดเลยของ private coaching นะคือนะจะดึงจุดเด่นของทุกคนออกมาคือถ้ามันมีคนช่วยดูให้นะก็จะดีมากหรือถ้าเกิดสมมติมีคนช่วยดูให้อยู่แล้วก็ไม่จำเป็นนะสมมติว่าเรามีโค้ชของเราอยู่แล้วมีคุณครูของเราอยู่แล้วแล้วเราอยากมาได้เทคนิคตรงนี้ก็เอาเทคนิคไปเฉยๆก็ได้นะคะแต่ private coaching เนี่ยสิ่งที่สำคัญมากๆ what's very important is what I notice is that we need to really know the strength of our communication or the strength in our field or in our personality to be able to communicate otherwise we're gonna sound or seemsExactly like other speakers, which is like, I don't know, no two speakers should have to be the same. There's no one kind of pattern. มันไม่มีแพทเทิร์นนี้ทุกคนต้องยืนแบบนี้ชูมือแบบนี้เท่านั้นนะคะถึงจะถูกต้องทุกคน I work on social media. You guys see me on Facebook Live or YouTube or something like that.It's very much different from me being on stage present with a thousand of people in a formal event, national conference or summit,
Yeah, it's different. And also my personality is different. So to be able to do that, you need to know your strength. นะนะถ้าเทียบกับคนที่เป็นแบบสมมตินะ I do a lot of MC work, bilingual MC. นะก็เป็น MC 2ภาษาค่อนข้างเยอะใช่ไหมคะ But to compare, like, not to compare, to differentiate, you need to know exactly your speaking style and your strength to be able to pull out the best in you, your best version. You don't have to be the best version. You just have to show the best version of yourself. นะคะเพราะฉะนั้นเราจะต้องดึงไอ้ด้านที่มันดีที่สุดของเราออกมาอันเนี้ยนะจะช่วยดูให้ว่าตรงไหนบ้างที่เป็นข้อดีของเราแล้วที่เราต้องการที่จะ work on ให้มันแข็งแรงมากยิ่งขึ้นน่ะจุดเด่นตอนนั้นมันเด่นมากยิ่งขึ้นนะคะเช่นถ้าเราเป็นคนพูดนิ่มๆแล้วเรา unexpect ทีนึงอ่ะมันก็จะมี impact มากกว่านะที่แบบดึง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 เรื่อยๆซึ่งแต่ละคนไม่จำเป็นต้องเหมือนกันซึ่งอันนี้นะจะลงรายละเอียดให้ได้ว่าใครออกมาแนวไหนดีหรือ message ที่เป็นแบบนี้ควรออกมาเป็นแบบไหนดีอะไรอย่างเงี้ยนะคะอันนี้ก็จะ tailor made ให้ได้ customize ให้ได้สูงสุดนะคะเพราะฉะนั้นน้ำไม่อยากให้ทุกคนพูดแล้วออกมาเป็นแบบต่อเหมือนกันหมดหรือแบบฉันต้องเป็นแบบนี้ ladies and gentlemen มันดูแข็งๆอ่ะทุกคน do you understand what it's like does it make sense like because I don't want you to have like the same pattern I want you to be able to be the best version of yourself with this skills okay sounds good อ่ะ VIP private coaching ตอนนี้เหลืออีก5เอ้ย6 5 6ที่สุดท้ายนะคะด้วยความที่เรารับจำนวนจำกัดจริงๆเพราะว่ามันเป็น Zoom 3 session นะคะ3 Zoom session เนาะ3 Zoom session เพราะฉะนั้นว่าสั้นเพราะฉะนั้นรับได้อีกเพียง6ที่เท่านั้นนะคะรับได้อีกเพียง6ที่เท่านั้นนะใครที่สนใจก็ inbox เข้ามาได้เลยและพิเศษสำหรับเฉพาะคนที่ดูไลฟ์นี้เท่านั้นนะคะเฉพาะคนที่ดูไลฟ์นี้เท่านั้นใครที่ดูไลฟ์นี้และแชร์ไลฟ์นี้ออกไปแล้วมีของขวัญพิเศษจะมอบให้นะคะสำหรับคนที่ดูไลฟ์นี้แชร์และสมัครยืนยันก่อน4ทุ่มของวันเสาร์ที่เฮ้ยมีมียอมมาจากไหนเนี่ยเสาร์ที่30มกราคมนี้นะคะเป็นของขวัญต้นเปิดรับต้นปีนะคะสำหรับใครที่เป็นearly birds ทั้งหลายนะจริงๆคือเราก็มีส่วนลด early bird อยู่แล้วแหละนะคะแต่ว่าอันนี้แถมเพิ่มให้อีกฟรี3 e-book พิเศษโคตรคัมภีร์ค่ะโคตรคัมภีร์คือน่าใช้ส่วนตัวเลยนะเป็นเหมาะกับคนที่ไม่มีเวลาหาศัพท์สวยๆหรูๆประโยคอลังการงานสร้าง38ดาวนะคะที่ทำให้เราดูมืออาชีพนี่คือ3คัมภีร์ที่นะจะให้เป็นของขวัญพิเศษสำหรับคนที่สมัครและยืนยันสิทธิ์ก่อนวันเสาร์ที่30มกราคมนี้ค่ะอันแรกเป็นอีบุ๊กเนาะจาก Toastmaster International เลยนะ Competent Communication A Practical Guide to Becoming a Better Speaker นี่นะคะที่มีคุณผู้หญิงสวยๆคนนี้นะคะอันนี้ก็จะเป็นหนังสือน่าจะประมาณเกือบ70กว่าหน้านะนะคะจะรวมแบบเขาจะเขียนว่าเราเริ่มต้น introduction ยังไงจะอะไรอีกอันนึงเป็นของ Cambridge ค่ะคือ English vocabulary in use เป็น advanced level นะอันนี้จะเหมาะกับคนที่อยู่ในภาษาอังกฤษที่ใช้อยู่แล้วแต่ต้องการใช้ให้สรูฮรุฮรามากเลยทีเดียวเชียวนะคะ collocation connotation analogy register ทั้งหมดนี้อันนี้น่าจะประมาณ200กว่าหน้าได้มั้งเนี่ยนะคะอันนี้เป็นอีบุ๊กสอนศัพท์สูงทั้งหลายนะแล้วก็สุดท้ายอันนี้จะเป็นเหมาะมากๆเลยสำหรับคนที่ต้องใช้เป็นอะไรอะ informative speech ทั้งหลายหรือว่า writing research paper หรือ writing formal writing นะคะเพราะอันนี้จะรวมคำศัพท์รวมวลีรวมประโยคต่างๆที่มันทำให้มันดูแบบอ๋อฉันดูมีอะไรขึ้นมาฉันใช้ศัพท์สูงอะไรเงี้ยนะคะเช่นเปลี่ยนจาก get ก็เปลี่ยนเป็น acquire เป็น obtain เปลี่ยนจาก but ก็เปลี่ยนเป็น despite the fact that notwithstanding that อะไรประมาณเนี้ยค่ะพวกเนี้ยมันจะรวมให้หมดแล้วทั้งหมดนี้3เล่มเลยนะมันเป็นบ้าไปแล้วแน่นอนในคณะเนี่ยนะ3เล่มทีเดียวเลยให้เลยนะคะเพราะฉะนั้นเดี๋ยวใครที่สมัครมาแล้วบวกกับใครที่สมัครจากไลฟ์นี้นะคะถ้าใครที่สมัครจากไลฟ์นี้อย่าลืมส่งคำว่าไลฟ์
อะไรไลฟ์พรีเซนเทชันอะไรเงี้ยนะคะมาที่อินบ็อกซ์ด้วยนะเราก็บอกว่าสมัครก่อนเสาร์30มกราคมนี้นะคะก่อน4ทุ่มนะเราจะส่งอันนี้ให้น่าจะวันอาทิตย์เนี่ยนะคะเราจะส่งให้ทางอีเมลได้เลยจะได้เอาไปอ่านเตรียมตัวก่อนเริ่มเรียนวันที่20กุมภาพันธ์ได้เลยนะคะคอร์สของเราเนี่ยมูลค่ารวมแล้วอยู่ที่ 8,200 บาทแต่สำหรับรอบรับสมัครแรกเนี้ยเราลดเหลือ 6,500 บาทแต่ยังไม่ใช่แค่นั้นค่ะคุณผู้ชมคะก่อนวันที่5กุมภาพันธ์นี้ใจใหญ่ลดไปเลยเหลือ 5,500 บาทเท่านั้นค่ะคุณผู้ชมคะ2มือล้วงกระเป๋า2เท้าก้าวเข้ามาค่ะ สำหรับใครก็ตามนะคะที่ต้องใช้ภาษาอังกฤษในการ presentation นะก็เป็นกำลังใจให้แล้วก็อีกครั้งนะคะ English for communication ไม่ใช่แค่คำศัพท์หรือ grammar หรือท่องจำอะไรเงี้ยนะคะ it's beyond that now you probably know this now มันมีอะไรอีกเยอะแยะมากเลยค่ะที่ทำให้เราสามารถสนุกไปกับการเรียนรู้แล้วก็พัฒนาไปด้วยกันเนาะในเรื่องของทักษะต่างๆทุกคนอาจจะรู้สึกว่าโอ้มันดูมีอะไรเยอะมากเลยที่ต้องปรับปรุงที่ต้อง that's a great sign ยิ่งเรารู้สึกโอ้มันมีอะไรเยอะมากเลยเนี่ยแปลว่ามันมีอะไรอีกหลายอย่างที่ทำให้เราได้เรียนรู้แล้วก็ลองคิดว่ามันเป็นเหมือนกับเรื่องที่พอเราปรับอย่างนึงได้แล้วอินโทรเราเริ่มดีขึ้นแล้วให้เราแบบ celebrate yeah oh my intro looks good maybe like some people leave like maybe like some people like got bored and in the middle but it's okay my introduction sounds good now I'm gonna work on the body and then I'm gonna work on the conclusion and we keep trying to make progress we don't strive for perfection we strive for progressบ๊ายบายสวัสดีนะคะเป็นกำลังใจให้ทุกคนนะคะ